ระติรัตนแก้วเจ้าตังสามประก๋าน อันมีพระพุทธเจ้า พระสัทธรรมเจ้า พระสังฆเจ้า อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถืออันสูงสุดในจีวิต กราบคารวะแตบไต้ไหว้สาปารมีธรรม พระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิการ ป้อแม่ครูบาอาจ๋ารย์ จุ๊ต๋นจุ๊องค์ โดยความเคารพ ขอเจริญสุข เจริญปอน ญาติโยมสาธุชน พุทธบริษัทตี๋นจองห้องวัด จุ๊หนุ่มเฒ่าจายญิง ขอน้อมต้อนฮับทุกท่านเข้าสู่รายก๋าน มรดกธรรมกำเมือง และสารธรรมกำเมือง ตางสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม คลื่นพระพุทธศาสนาและจริยธรรม ส่งสัญญาณออกอากาศ ตางสถานีวิทยุวัดฝายหิน ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ ในระบบคลื่นความถี่ FM 104.50 เมกะเฮิรตซ์ ในเมตตาของต้านเจ้าพระครูสมุห์วิสุวัฒน์ วรกิจโจ ต้านผู้อำนวยการสถานี ต้านเจ้าอาวาสวัดฝายหิน ผู้ควบคุมเทคนิคการกระจายเสียง สถานีวิทยุคลื่นพระพุทธศาสนาและจริยธรรม ในความอุปถัมภ์ของมูลนิธิพระบรมธาตุเจ้าดอยสุเตพ ในเมตตาพระครูวรบ นามวงศ์พรหม และเมตตาต้านเจ้าอาจ๋ารย์พระมหาประสิทธิ์ ผู้ควบคุมเทคนิคการกระจายเสียง ส่งสัญญาณออกอากาศตางคลื่นความถี่ FM 96.0 เมกะเฮิรตซ์ ตลอดจ๋นสถานีวิทยุชุมชน เสียงต๋ามสาย หอกระจายข่าว ต๋ามวัดต๋ามวา ต๋ามหมู่บ้านต่างๆ พร้อมกั๋นนี้ก็ขอยกมือ 10 นิ้ว กราบถวายการต้อนฮับและเจริญปอนต้อนฮับ ครูบาอาจ๋ารย์พระสงฆ์องค์เณร ป้อออกแม่ออกศรัทธานาบุญสันนิบาตตานเข้า FC แฟนรายการทุกรูปทุกท่าน ตี้ได้เข้ามาติดต๋าม เป๋นก๋ำลังใจ๋ ฮับชมฮับฟังตังภาพและเสียงก๋านไลฟ์สด ตางหน้าจอเฟซบุ๊กไลฟ์ของวัดวังสิงห์คำ เฟซบุ๊กไลฟ์ของธรรมะภาคเหนือ เฟซบุ๊กไลฟ์ของทีวีวัดฝายหิน เฟซบุ๊กไลฟ์ของธรรมะคลายเครียด เฟซบุ๊กไลฟ์ของต้านพระครูสมุห์วิสุวัฒน์ วรกิจโจ ตลอดจ๋นหน้าจอเฟซบุ๊กไลฟ์ของ FC แฟนรายการญาติโยมทุกรูปทุกท่านเน่อ ตี้เข้ามาแล้วก็ร่วมกั๋นเผยแผ่น้ำธรรมกำสอน ด้วยก๋านกดแชร์ แชร์เสียงธรรม แชร์เสียงบุญ แชร์สิ่งดีๆ นี้ไปยังกลุ่มเปื้อนๆ บ่มีพิษ บ่มีภัย บ่มีโต้ษต๋าหยังเน่อ จ้วยกั๋นแชร์ไปเต๊อะ กดแชร์แป๊บเดียวมันก็ไป เปื้อนๆ ของต้านตังหลาย ก็จะได้ฮับฟังกั๋นตวย อันนี้เป๋นสิ่งสาระ เป๋นน้ำธรรมกำสอนนะ บ่ได้เป๋นสื่อสารในตางเสียหาย ต้องกั๋วเป๋นโต้ษเป๋นภัยเน่อ อันสิ่งจะเอี้ยะ เจิญจวนร่วมกั๋นแชร์ไป แต่สิ่งตี้มันบ่ดี บ่แหลมแต๋มแต๊ ไร้สาระ ไร้ประโยชน์ บ่ต้องไปแชร์ไปหื้อใผ ถ้าลบขว้างได้ก็ลบขว้างเหีย บ่าเดี่ยวนี้ซ้ำยิ่งในยุคตี้ข่าวสารแต๊พ่องป๋อมพ่องนะ นับได้นับแชร์เน่อ แต่รายก๋านนี้แชร์ไปเต๊อะเน่อ โมทนาสาธุกับทุกท่านตี้ก่ำลังเข้ามาสู่หน้าจอเฟซบุ๊กไลฟ์ทุกท่านทุกรูปทุกคนในเวลานี้ ก็เวลาก็ล่วงเลยโวยนักแกโวยนะ วันๆ นี้ ก๋านเวลาบ่าเดี่ยวนี้ผ่านป๊นไป เผลอแป๊บเดียว ก็เดี๋ยวก็จากวินาทีเป๋นนาที เป๋นชั่วโมง เป๋นวัน ก็เดี๋ยวก็เป๋นเดือน เป๋นปี๋ ผ่อเข้าพรรษาแป๊บเดียว ป๊นไปละ 7 วัน 8 วันเข้ามานี่ละ ได้สองศีลละ ค้างแหม 11 ศีลฮะ ก็จะออกพรรษาละ มันรวดเร็ว มันไว เพราะนั้นก็ใจ๊เวลาหื้อคุ้มค่า ใจ๊เวลาหื้อประโยชน์ แสวงหาแต่สิ่งตี้เป๋นประโยชน์ เป๋นสิ่งตี้ดีต่อสุขภาพจิต สุขภาพใจ๋ ยิ่งข่าวสารบ่าเดี่ยวเนาะ อี่ป้ออี่แม่ ญาติโยมศรัทธา ญาติธรรมเฮาต้านตังหลาย ก็เลือกเสพ เลือกผ่อเอา อันไหนตี้มันมีประโยชน์ก็ผ่อไป ติดต๋ามนักล้ำไปก็เครียด บ่ผ่อเน่อ เฮาก็บ่ฮู้ ก็ผ่อมอกผ่อเหมาะผ่อควร ตี้สำคัญก็คือ ดูแลผ่อกอยตั๋วเก่าเฮา ผ่อจิตผ่อใจ๋ของเฮา บ่ต้องไปเพ่งพินิจ บ่ต้องไปกึ๊ดเรื่องของคนอื่น เป๋นเรื่องตี้ไร้สาระเนาะ เอาตั๋วของเฮาหื้อรอด ปลอดภัย ดูตั๋วออก บอกตั๋วได้ ใจ๊ตั๋วเป๋น สร้างบุญกุศลของเฮาไป ส่วนใผจะทำอะใด บ่ว่าจะเป๋นวงก๋านใด บ่ว่าจะเป๋นทหาร ตำรวจ บ่ว่าจะเป๋นครูบาอาจ๋ารย์ ผู้พิพากษา หรือจะเป๋นใดๆ ก็ต๋าม ก็เป๋นเรื่องเฉพาะบุคคล จะเป๋นเรื่องเฉพาะตั๋วของเปิ้น พระพุทธเจ้าสอนหื้อเฮาต้านตังหลาย หมั่นประพฤติวัตร ปฏิบัติธรรม ตรวจตราผ่อตั๋วเก่า บ่ต้องเมาไปเฝ้าไปผ่อเรื่องของคนอื่น ดูตั๋วเก่าเฮาหื้อดี เรื่องของเปิ้น เปิ้นทำกรรมดีก็ได้ฮับกรรมดีไป ทำกรรมชั่วก็ฮับกรรมชั่วไป จะไปเอามาปะป๋น จะไปเอามาคละเคล้า ยิ่งบ่าเดี่ยวนี้ข่าวตางพระพุทธศาสนา พระสงฆ์องค์ข้าเจ้า เฮาก็บ่ได้อยู่ในเหตุก๋ารณ์กับเปิ้น เฮาก็บ่ได้ฮู้ว่าเท็จจริงมันเป๋นจาใด สื่อสารเปิ้นก็เอามาสื่อไป เฮาก็พินิจพิเคราะห์เอา ผ่อบ่าเดี่ยวเปิดไปตาใด มีก้าก๋านล้อเลียน เลียนแบบ เอาเป๋นตั๋วตลกขบขันไปหมด นี่ก็ฝากไว้เน่อกับญาติโยมศรัทธา บ่ว่าจะเสพข่าวเสพหยังก็หื้อมีสติ มีผญา มีปัญญา แยกแยะ พินิจพิเคราะห์ พิจารณาเอา นับประสาอะหยังต้านตังหลาย ลูกป้อเดียวแม่เดียว ยังจิตใจ๋แตกต่างกั๋นไป อันนี้คนตึงนักตึงหลวงตึงหลาย มันก็มีตึงดี มีตึงบ่ดี บ่ว่าวงก๋านใด มีเหมือนกั๋นหมด เพราะนั้นก็ฝากเป๋นข้อกึ๊ดเน่อ ตางตี้ดี ตั้งแต่เมื่อเจ๊าจ๋นเถิงเข้านอน ตรวจตรา พินิจพิเคราะห์ ต๋นตั๋วเฮาเนี้ย ผ่อตั๋วเฮาเนี้ย บ่ต้องไปผ่อของคนอื่น ผ่อคนอื่นก็เป๋นเรื่องของเปิ้น เฮาก็จ้วยหยังเปิ้นบ่ได้ ผ่อของเฮา อันไหนตี้เฮาจะปรับปรุง อันไหนตี้เฮาจะแก้ไข ก็ทำไป ใจ๊ไป ตลอดจ๋นเรื่องกิ๋นเรื่องตานก็เหมือนกั๋น จะไปท้อ จะไปถอย กิ๋นไป ตานไป นะ เรื่องต่างๆ ตี้มันเกิดขึ้น มันเป๋นเรื่องเฉพาะบุคคล อย่างโดยเฉพาะพระสงฆ์องค์ข้าเจ้า มีจะเป๋น 3-4 แสนรูป มันก็เป๋นธรรมดา เก้าต๋น 10 ต๋น นิ้วใดบ่ดี เปิ้นก็ว่าก็โกกขว้างไป เฮาก็ปฏิบัติของเฮาไปเน่อ กิ๋นไปตานไปเต๊อะ เป๋นบุญกุศลกับเฮา ก็ฝากเป๋นข้อกึ๊ดเล็กๆ น้อยๆ ก่อนรายก๋าน ฮักษาศีลฟังธรรมไป อย่างตี้หลวงป้อพุทธทาส ตี้ครูบาอาจ๋ารย์ป้อแม่เปิ้นกล่าวไว้ ศีลธรรมไม่กลับมา โลกาจะวินาศ ศีลธรรมไม่กลับมา โลกาจะวินาศ วินาศบ่วินาศก็ลองผ่อ มันก็หันหื้อเฮาหันละ ก็เกี่ยวกับเรื่องศีลเรื่องธรรม ข้อวัตรปฏิบัติตังนั้น ตุ๊เจ้าบ่มีศีลบ่มีธรรม ศรัทธาญาติโยมบ่มีศีลบ่มีธรรม ข้าราชก๋านบ่มีศีลบ่มีธรรม อะหยังเกิดขึ้น ถ้ามีศีลมีธรรมทุกองค์กรทุกวงก๋าน เฮาก็อยู่ตวยกั๋นอย่างสันติสุขเน่อ ฝากกับทุกท่านตวย มาฟังกั๋นต่อในเรื่องราวของแปะคำ ตี้ตุ๊ลุงได้นำมาเตสน์เตสนา หื้อญาติโยมตังหลายได้ฮับฟังกั๋น ผ่านไปละผูกเกิ่ง ผูกเกิ่งเน่อ ผูกตี้สองยังบ่จบเตื้อ ครับ วันนี้ก็จะต่อไป ในเรื่องราวในต๋อนตี้แล้ว ก็ลำดับลำดามาเถิงยังต๋อนตี้พันธุละคหบดี ได้อยู่กิ๋นฉันผัวเมียกับวรรณประภา จ๋นกระทั่งมีลูกมีเต้า เกิดออกมาตวยกั๋นสี่ห้าคนตวยกั๋น โดยเฉพาะน้องหล้าคนตี้ห้าก็คือจันตะกุมาร อันเป๋นโพธิสัตว์เจ้า ได้มาอุบัติมาจุติมาเกิด วรรณประภากับพันธุละคหบดี ก็จ้วยกั๋นเลี้ยงดูปูเสื่ออบรมพร่ำสอนลูกเต้า ใหญ่หน้ากล้าบานมา โดยบุพกรรม หรือว่าโดยความตี้นางวรรณประภา ก๋ำมาเถิงมัจจุราชมาเติงมาตัน ฮู้ตั๋วว่าจะต้องปัดต้องพรากต้องต๋ายจากลูกจากเต้า โดยความเป๋นห่วง โดยความฮัก โดยหัวใจ๋ของผู้เป๋นแม่ ก็ฮ้องลูกตึงห้าคน ได้มาอบรมพร่ำสอนก่อนตี้แม่จะจากจะต๋ายลาไป ก็บอกว่า เออ ลูกเหย ก๋านเกิดแก่เจ็บต๋าย มันเป๋นของธรรมดาเนาะ บ่ว่าใผเกิดมาแล้วก็ต้องต๋าย สรรพสัตว์สรรพสิ่งในชีวิต มีชีวิตบนโลกนี้ ย่อมจะต้องหมุนเวียนเปลี่ยนไปต๋ามนี้ แม่ก็เช่นเดียวกั๋นนะลูกเน่อ คงจะอยู่กับลูกกับเต้าได้แหมบ่เมิน ก็จะต้องจากลาลูกไป แม่ก็ขอสั่งลูกตังห้าไว้ บ่ว่าจะเป๋นอ้ายเก๊า ก็ขอหื้อผ่อกอยน้องเน่อ ดูแลผ่อกอยน้อง หื้อฮักกั๋นแปงกั๋นเน่อ เฮาอยู่ต๊องเดียวกั๋น สายเลือดเดียวกั๋น มีหยังก็แบ่งกั๋นปันกั๋นกิ๋นกั๋นไป ปี้ฮู้สองน้องฮู้นึ่งเน่อ ปรึกษาหารือกั๋นไป ตี้สำคัญ เมื่อป้อแนะนำพร่ำสอนใดๆ ก็หื้อเจื้อฟังกำสั่งกำสอนเน่อ และเมื่อแม่สิ้นไป ป้อไปมีแม่ใหม่ ก็หื้อมีความเคารพนับถือแม่ใหม่เน่อ จะไปเหลือกำสั่งกำสอนเปิ้น เปิ้นจะเกียดจะจังหัว เปิ้นจะบุบจะเฆี่ยนจะตี๋ลูก วรรณประภาก็อบรมพร่ำสอนลูก แล้วก็บ่เมินบ่นานนางก็ปัดก็พรากต๋ายจากลูกไป เหลือหื้อลูก ทิ้งหื้อลูกตังห้าเป๋นกำพร้า ตางพันธุละคหบดี ก็หลังจากตี้เมียฮักเมียเก๊าเมียหลวงวรรณประภาต๋าย ก็เลี้ยงดูปูเสื่อลูก อบรมพร่ำสอนไป เมื่อใหม่ๆ ก็เหมือนยังดีเนาะ พอเมินเข้าเมินเข้า ประกอบกับความเหงา ก็เข้ามาแตนแหม จากตี้เกยอยู่กู้ผัวตั๋วเมีย มีกู้มีกิม ปึกษาหารือกั๋น พอเมียต๋ายละ ความโศกเศร้าเหงาหมองก็เกิดขึ้นพ่อง แล้วก็ภาระต่างๆ ก็ตกอยู่ตี้ตั๋วเก่า บ่ว่าจะเป๋นเซาะว่าหากิ๋นเลี้ยงลูกเลี้ยงเต้า ไปโต้งไปนาก็เอาลูกเอาเต้าไปตวย เป๋นภาระหนักขึ้นแหม ตางพันธุละคหบดีก็มากึ๊ดว่า เออ จะเยียะจาใดหา เอาลูกเฮาก็ใหญ่ขึ้นตึงวัน ภาระก็หนักขึ้นตึงวัน เซาะหาแม่ใหม่ ถ้าภาษาบ้านเฮาก็เอาเมียแหมคนถ้าจะดีกา เปื้อตี้จะมาจ้วยกั๋นสรรสร้าง มาจ้วยกั๋นเลี้ยงดู จ้วยกั๋นสร้างฐานะครอบครัว กึ๊ดไปกึ๊ดมาก็ไปปะใส่แม่ญิงคนนึ่งคือกาละวนา กาละวนา ก็ไปอู้ไปจ๋า ผ่อจิตผ่อใจ๋กั๋นแล้ว ก็ได้ตกลงป๋งใจ๋มาอยู่กั๋นฉันผัวเมีย กาละวันนาเมื่อมาอยู่ตวยพันธุละกหบดีใหม่ๆ ก็ดีเนาะ ฮักลูกเถิงห้าคน ตี้เป๋นลูกของอันวรรณประภาเนี่ย ลูกเมียเก่าเมียหลวง ใหม่ๆ นี้ฮักเหมือนลูกในต๊องในไส้ ซักผ้าซักครัว อบรมพร่ำสอนหื้อ แล้วก็อยู่ไปอยู่ไปก็ปรากฏว่านางก็มีต๊อง แล้วก็เกิดลูกออกมา เมื่อลูกตั๋วเก่าออกมา ความคิดมันก็เริ่มเปลี่ยน เปลี่ยนบ่ได้เปลี่ยนไปในตางตี้ดีเนาะ ป้อออกแม่ออกตังหลาย สืบมาจ๋นเถิงปัจจุบันเนี้ย มนุษย์คนเฮาในโลกนี้ก็เป๋นจาเอี้ย เมื่อบ่มีลูกนี่ก็บ่เป๋นปัญหา พอมีลูกมีเต้ากึ๊ดล่ะ กึ๊ดอะหยัง กึ๊ดเถิงทรัพย์ศฤงคารสมบัติพัสถานปู้นล่ะ เออ เข้าของสัมปติของป้อเศรษฐีก็มีนัก ถ้าบ่มีลูกของนางห้าคนนั่นน่ะ สมบัติเหล่านั้นมันจะไปไหน มันก็ตกตี้เฮานี่หมดอะ ตกตี้ลูกเฮานี่หมดอะ แต่บ่าเดี่ยวนี้ เวลาเกิดป้อเศรษฐีเป๋นหยังขึ้นมาเนี่ย ดีบ่ดีเฮาเป๋นเมียน้อยอาจจะบ่ได้สักอย่างนะ ความคิดในตางบ่ดี เกิดขึ้นในขันธสันดานละ จากตี้เกยฮัก เกยเอ็นดู เกยเมตต๋า ก็เปลี่ยนมาเป๋นเกลียดเป๋นจัง หาเรื่องหาราวสะปะสะปันเข้าใส่ละ เมื่อพันธุละกหบดี ป้อเศรษฐีไปทำก๋านทำงานทำไฮ่ทำนา ก็เริ่มละ บุบ เริ่มเฆี่ยน เริ่มด่า เริ่มว่า บอกหื้อลูกเต้า ด่าลูกตังห้าคนของเมียหลวง สูตึงบ่ฮิบ่หาหยังกา เมาก้ากิ๋นก้าแอ่วก้าเล่นเนี่ยกา เริ่มเกลียดเริ่มจังละ ใส่ใค่ใส่ความ เมื่อป้อเศรษฐี ป้อพันธุละเศรษฐีมาก็ฟ้อง เออ อ้ายเหย ปี้เหย อันบ่าหล้าหมู่ตึงสี่ตึงห้าคนนี่นะ ใหญ่มาติ๊กๆ ก็เริ่มสอนยากขึ้นติ๊กๆ เน่อ บ่จ้วยก๋าน บ่จ้วยงานหยัง ถ้วยก็บ่ล้าง ขี้เงี่ยก็บ่กวาด บ้านก็บ่ถู ทั้งๆ ตี้ละอ่อนเป๋นเยียะ แต่ด้วยความตี้เกิดความอิจฉาต๋าฮ้อน กั๋วบ่ได้ ใส่ใค่ใส่ความเข้าไปติ๊กๆ พันธุละกหบดีก็ฟังกำโดยบ่พินิจ บ่พิเคราะห์ บ่ตึกตรองหยังสักอย่าง เริ่มจังแล้วกำนี้ เริ่มดุด่าลูกแล้ว จากตี้ฮัก หลังๆ มาก็เริ่มงองๆ แงงๆ กั๋นละ หล้าบ่หล้าก็จ่มก็เดือดใจ๋สะปะสะปันละ ลูกๆ ตึงห้าคนก็ เออ กั๋วจะตุ๊กอกตุ๊กใจ๋ป้อ พยายามจ้วยนางแม่นานี่ เยียะก๋านอย่างหนักเอาเบาสู้ เกาะกุมลุมลา โดยเฉพาะอ้ายเก๊าก็ปลอบประโลมน้องว่าหื้ออดเอาเน่อ สักวันเฮาป๊นวิบากอย่างหมู่นี้ไป เฮาก็คงจะดีขึ้น ในต๋อนตี้แล้วก่ำลังมาเถิงตี้นางก่ำลังใจ๊ลูกของนางเมียหลวงตึงห้าคนเนี่ย เบิดก็ใจ๊ไปเซาะปูเซาะป๋าเซาะสิงสารสัตว์มาทำอาหารก๋านกิ๋น วันใดได้มาก็ดีหน้อย อวดหน้อย วันไหนบ่ได้มาก็ด่า มันเป๋นเช่นเนี้ยมาจ๋นเถิงปัจจุบันเนี่ยเน่อ ญาติโยมตังหลาย ลูกเมียน้อย ลูกเมียน้อย หรือเมียหลวงเนี่ย หรือผัวจะฮักผัว จะฮักเมียหลวงเมียน้อย นักกาน้อยกา มันก็เป๋นมาแต่ไท้แต่เดิมละ วันนี้มาฟังกั๋นต่อว่าเรื่องราวของแป๊ะคำจะเป๋นจาใด เจิญทุกท่านติดต๋ามฮับฟังในผูกตี้สอง ต๋อนตี้สอง ถ้ามีเวลาก็จะขึ้นผูกตี้สามเป๋นลำดับไป ณ โอกาสบัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ส าธะโว ฟังลาโสตุจะนา สัปปุริสะตังหลาย ตังญิงและจายมวลหมู่ ตี้ได้ปากั๋นเข้ามาสู่ธรรมทาดาฟังยังรัสธรรมเตสนา แปะคำลำดับมาเถิงผูกตี้สอง ต๋อนตี้สองเน่อเจ้า ขอเจิญศรัทธาตังหลายหนุ่มเฒ่า จุ่งตั้งจิตใจ๋เล่าธรรมทาดาฟัง ต่อไปไปหน้านี้แลนา อเตกติวสัง ยังมีวันนึ่งไส้ นางบาปใบ้กาละวันนา ก็ใค่จะบอกเล่าแก่ห้าเจ้าคำจายว่า ปู๋ป๋าหลายมวลหมู่ อันมีอยู่วังทาน กิ๋นมานานปอก้าย กูนี้นายป๋าปู๋ จุมหมู่สูอย่าอยู่ จุ่งไปสู่ดงนา แสวงหาหื้อได้ ยังสัตว์น้อยใหญ่ในดง คือควายโป่ง งัวเถื่อน กระทิงเปื้อน งัวแดง เห็นอ้นแฝงเฟยไม้ แล่นลิ้นไต่สาขา ตังเยืองผาละมัง กระต่ายหูตังกวางฟาน สัตว์ดงด่านเถื่อนธรรม มีพร้อมพร่ำหลายพัน ฝูงจุ่งปากั๋นรีบห้าวเข้าสู่ดาวดงดอน แอ่วเตียวจ๋อนเซาะไส้หาหื้อได้นำมา กั๋นว่าสูหาบ่ได้ ยังสัตว์น้อยใหญ่ตังอาดังไม้ อย่าได้ผันผายปิ๊กปอกไม้นาออกคืนมา นางปาลาห้าวหาญก็เอาสีนาฏปืนไฟ หอกคมใส่หน้าไม้ ปืนปิ๊ดใส่ยายาม มาวางตำต่อหน้าหื้อแก่ห้ากุมาร ตังโภชนะอาหารห่อข้าวนางบาปเศร้ากาลี ก็ดาดีแต่งไว้ใส่ถุงใหญ่ยอปัน ห้าจอมขวัญกำพร้าฟังแม่บะ แม่น้าไขกำมา เป๋นตุ๊กข์หนาน้ำนักแก่ บ่จ้างกล่าวแก้สันใด ส่วนในใจ๋นั้นใส่ฮ้อนหมาดไหม้เป๋นควัน ก็ปากั๋นกล้าพรากออกไปจากเกหา เปื้อไกลกล้าเตียวต้องเข้าสู่ห้องดงรี ก็มีหั้นแลนา เตกุมารา อันว่าห้ากุมาร ปี้น้องเข้าสู่ห้องดงดำ ไปต๋ามกำกล่าวจี้แห่งนางกำกีปาลา เปื้อแสวงหาเซาะไส้ยังสัตว์น้อยใหญ่ในดง คือละองลิงเม็นกระต่ายเต้นกวางทลาย ห้าคำใจ๋กำพร้าบุญดั้นป่าดงไพร ถ้าลัดสอดไปจะใจ๋บ่ห่อนได้เล็งหัน ยังสัตว์ดงตันสักสิ่ง สงัดยิ่งเย็นโวย หันแต่ฮอยแรดจ๊างตี้จิ่มข้างตางไป สัตว์ในไพรน้อยใหญ่บ่มาใก้กองต๋า นกนานาหลายหมู่จับไม้อยู่เหงาเศร้า ตังนกเขานกเอี้ยง ดักไขว้เสียงดงดาน ลมป่าปานยอด ลมบ่ปานยอดไม้ หนีมเสี้ยงไขว้ไปบน ตังห้าคนก๋ำมาพร้า ถือเครื่องข่าเดินดงลัดป่าโป่ง แต่เจ๊าก็ไปฮอดเก๊าโปสะไล ก๋างดงไผ่ป่ากว้าง นกอยู่สร้างหลวงหลาย กั๋นผันผายไปรอด ก็เข้าจอดเซาซา นกนานามวลหมู่ อันจับอยู่ปายบน ดังมีกังวลถูกต้อง บ่กู่ฮ้องขานขัน บ่ปากั๋นเซาะใส่ เต้าจับกิ่งไม้ได้ได้ ห้าคำจ๋ายปี้น้อง สัตตาส่องเล็งหัน ยังนกดงตันมวลหมู่ จับไม้อยู่มองขี จายบุญมีปี้เก๊า จิ่งตันเล่าไขจ๋า ว่าจุมเฮาลาตังห้า เป๋นก๋ำพร้ามองผ่าน นกดงดานน้อยใหญ่ มันหมองหม่นไหม้สังจา จิ่งปากั๋นมามวลหมู่ พร้อมหน้าอยู่จอมกั๋น บ่ขานขันกู่ฮ้อง สงัดไขว้ห้องดงดำ หน่อคุณธรรมน้องซอย จิ่งตอบถ้อยกำไป ว่านกดงไพร นี้เล่ามันหมองหม่นเศร้า จอมเฮา เฮาหมองเหงากำพร้า ซ้ำแม่น้าก็มาเขขา เฮาดันดงหน้ามาฮอด เขายังจอดเซาแห่ง นกเล็งแยงสันส่อง ฮู้ลอดห้องใจ๋เฮา จิ่งเหงาหมองเหงาตั๋วหน้า จอมห้ากำพร้าเลเฮาราแลนา ตี้นั้นต๋นคำจ๋ายปี้เก๊า จิ่งตันเล่าไขจ๋า ว่าจุมเฮาลามวลหมู่ มีจีวิตอยู่เหมือนต๋าย เป๋นตุ๊กข์หลายบ่ผ่อน ถมถังคอนตวยมา แม่มามรณาพรากห้อง เฮาปี้น้องหมองผาน นางผีมารแม่น้า ก็สวกกล้าธรรม เต้าขับจ๋ำแต่งใจ๋ บ่ว่าใก้และไก๋ จ๋ำเฮาไปเสียงไขว้ ก๋านน้อยใหญ่หนักเบา ตกแก่เฮาจุผู้ มันเต้าอยู่ได้ได้ ยามเฮาตังหลายหาได้ ยังของเลี้ยงใซ้กิ๋นลำ มันไขกำอ่อนอวน ฟังแล้วม่วนหัวใจ๋ นาบ นาบบานใสโจมจื้น ดังได้เงินหมื่นคำปาน จับรางวัลกว่าจ้อย มันบ่ได้ด้อยปู๋ป๋า มันก็มาเคืองกา โขดไม้ออกปากไล่จ๋ำนี้ ไขว่าตี้หยาบจ๊า จมแจ้งด่าหน้านำ แสงกระตำถ้วยถาด หื้อเลียดลาดใหญ่ใหญ่ บุบหม้อไหแตกบัง ด่าบ่ค้างเก๊กหา บ่หื้อเฮาลาปี้น้อง ได้กิ๋นอิ่มต๊องยามแลง เอาข้าวและแก๋งซ่อนไว้ บ่หื้อเฮาได้เล็งหัน ลางเตื้อไขปันบอกป้อ ว่าเฮาว่าแฮดหน่อคำใจ๋ เยียะบ่ดีหลายนัก แก่ควรเอาอาแซ่ตี๋หลัง ป้อเฮาฟังมันส่อ บ่กึ๊ดต่อยาวไก๋ บ่จะใค่ถามถี่ หื้อแม่นตี้ต๋ามธรรม ได้ยินกำมันกล่าว ก็โขดห้าวเหลือหลาย กำแซ่หว่ายมาได้ ยกฟาดใส่สันหลัง เป๋นตุ๊กขังค่ำเจ๊า ดังกำเก่าโบราณ สืบมานานติดต่อว่า กำพร้าป้อกิ๋นข้าวกับป๋า กำพร้าแม่มารดากิ๋นน้ำต๋ากับข้าว แม่นแต่เล่าบ่สงสัยจะแลนา ตังสุตวา จันตะกุมาโร เมื่อนั้นจันตะกุมารน้อย ซ้อยหน่อพระยอดซอยทรงธรรม ก็ไขกำกล่าวจีว่า ดูราปี้ เตียมต๋าจุมเล่าลานี้ใส่ สร้างบาปไว้ตังวัน ก็ถมกั๋นหลายหลาก ข้านี้หากยินกั๋ว เหตุว่าตั๋วแม่นาใจ๋หยาบจ๊าอธรรม ได้ขับจ๋ำปี้น้อง ไปสู่บวกล้องวังทาน หาอาหารเลี้ยงไส้ คือสัตว์น้อยใหญ่ปูป๋า บาปนำนาหลายแหล่ ย่อมตกแก่ตั๋วเฮา เฮาได้หมองเหงาต่ำก้อย ย้อนกรรมจ๊าถอยตวยตัน หื้อแม่จอมขวัญเป๋นเจ้า ได้ด่วนเข้ามรณา ละเล่าลาตังห้า เป๋นกำพร้าหมองเหงา บัดนี้เฮาปี้น้องป๋อย หนีห่างห้องกองธรรม สร้างแต่กรรมบาปกล้า ต๋ามกรรมแม่นาตังวัน บาปเตี้ยงตวยตัน ตอบใส่หื้อฮ้อนฮ้ายเหลือหลาย บัดนี้นางผีพรายใจ๋บาป ต่อได้ขนาบเขข้า หื้อเล่าลามวลหมู่เข้ามาสู่ดงดาน หากวางฟันเถื่อนทอง ไปเลี้ยงต๊องตั๋วมัน บาปอันนั้นจะถอย ย่อมจ่องหอยเล่าลา ข้าพิจารณาสันที บ่มีตี้บันใจ๋ ก๋านจักอยู่เมินไปไปนา ก็เป๋นดังข้ากระตำ ก๋านอยู่ไปนานเสียเปล่า บ่มีประโยชน์เล่าอันใด ได้แต่หมองใจ๋ต่ำก้อย สร้างบาปใหญ่น้อยถมนา เยียะสันใดจานั้นไส้ เฮาจึงจักได้สวัสดี เฮาควรหนีลี้ซ่อนไปอยู่บ่อนแดนไก๋ หรือหนีไปต่างดาว ไปเป๋นไพร่เต๊าไก๋ต๋า หรือเข้าดงนาป่าเซา เซาะหาเจ้าฤๅษี เฮียนเอากุณดีวิเศษ สาตรเปชมนต์ยำ หรือเข้าดงดำเถื่อนทอง เถิงเขตต้องหิมปานต์ หื้อสัตว์ตั๋วหาญหยาบจ๊า หรือว่ายักษ์บาปกล้า ขบกิ๋นหน่อมุนินน้อยนาฏ ก็ได้โอกาสไขจา เซิ่งผาต๋าจุมปี้ หื้อกล่าวจี้หลายจูประก๋าน ก็มีว่านั้นแลนา นิฏฐิตัง ขีญาสังวรรณนาวิเศษ จาห้องเหตุธรรมเตสนา เรื่องแปะคำผูกถ้วนสองปาง เมื่อหน่อโปธิญาณ ลองถามปี้หื้อกล่าวจี๊ตางไป ผูกนี้ใค่เต้าอี้เต้านี้ก่อนแลนา ก็บังคมมาสมเร็จเสด็จ พระธรรมเตสนาเรื่องแปะคำ ลำดับลำดาเถิงยังผูกถ้วนตี้สอง จบปริปุณณังไปเน่อ ก้อยติดต๋ามฟังกั๋นไป เนื้อหาสาระก็เริ่มม่วนงันสันเล้า เก็บแกะก้อนไกเอา ซึ่งนำธรรมกำสอน สัจธรรมกำสอนเน่อ ก็เอาไปกึ๊ด เอาไปพิจารณา เอาไปใจ๊ในก๋านดำเนินจีวิตประจ๋ำวัน ในต๋อนนี้ ตึงห้าปี้น้อง หลังจากตี้แม่ต๋ายละไป แม่น้าก็เริ่มออกลายละ จากตี้เมื่อก่อนมาอยู่กับป้อใหม่ๆ มีปี้มีน้อง คือบ่เกิดลูกเตื้อ ก็ฮักเป๋นลูกเป๋นเต้าเหมือนลูกในต๊องในไส้ พอมีลูกมีเต้าขึ้นมา เริ่มละ เริ่มหยัง เริ่มห่วงข้าวห่วงของ กั๋วว่าข้าวของสัมปติจะไปตกเป๋นของลูกเมียหลวงเหียหมด ลูกตั๋วเก่าก็จะบ่ได้ ก็เริ่มออกอุบาย กลั่นแกล้งลูกเมียหลวงตึงห้าคน นับตั้งแต่ฟ้องผัว หรือว่าป้อพันธุระคหบดีนี่ ว่าลูก โอ้ บ่าเดี่ยวนี้ใหญ่มาละ ลึกนะอ้ายเน่อ ลึกติ๊กๆ บ่ค่อยจ้วยก๋าน บ่ค่อยจ้วยงาน ก๋านบ้านก๋านจองก็บ่ค่อยทำละ อู้ก็บ่ได้ บอกก็บ่ได้ สอนก็บ่เอากำแล้วเน่อ เริ่มยุยงยุแย่ ป้อเศรษฐีก็เจื้อ ใหม่ๆ ก็ฮ้องลูกฮ้องเต้ามาอบรมพร่ำสอน เมินเข้าเมินเข้า จากตี้บ่ได้อยู่ ไปเยียะก๋านเยียะงานหยังกั๋นไป เมียอยู่ตามบ้านก็ใส่ฟืนใส่ไฟ ใส่ไคใส่ความ ยุยงเข้าเรื่อยๆ ก็เกิดความโขดขึ้นแหม ประกอบกับบ่ได้พักได้ผ่อน ต้องเซาะว่าหาเงินหาทอง ปิ๊กเข้าบ้านเข้าจอง แตนตี้จะมีเรื่องดีๆ หื้อ ก็ซ้ำก็มีเรื่องหื้อขุ่นข้องหมองใจ๋ ก็เริ่มจะดุบุด่าเฆี่ยนตี๋ลูกตังห้าคน อันเป๋นลูกของเมียหลวงละ ตรงกั๋นแล้วก็ย้อนเข้ามาเถิงตังเมียน้อย วรรณประภา ก็ใส่ไคใส่ความติ๊กๆ เอาเข้าเอาเข้า บ่ใจ๊ไปหาปูหาป๋าละ ก่ายหรอก ใจ๊ไปเซาะปู๊น กวางฟาน ไปเซาะสัตว์ใหญ่ในป่า ตึงห้าก็บ่ขัด เมื่อนางดาเข้าไต้เข้าถงหื้อก็ไป โอ้ เข้าป่าเขาลำเนาไพรไป นกหนูตี้เกยวิดวิ่ง เกยส่งเสียงฮ้อง ก็ปรากฏว่ายังมาเศร้ามาเหงา ดักปิ้ง นกก็บ่ฮ้อง บ่หันสัตว์ยังวิดวิ่งไป จ๋นกระทั่งตึงห้าไปเถิงต้นโพธิ์ นกตังบนต้นไม้ก็ตึงหือบ่อือ ปกตินกมันจะจู้จี้โจ๊เจ๊หยังมันอะ นี่ยังนักเหงา ตึงห้าคนก็มากึ๊ดมันเกิดอะหยังขึ้นเนี่ย จ๋นกระทั่งน้องหล้า โพธิสัตว์เจ้าน้องหล้า จัตตกุมาร ก็มาบอกว่า โอ้ ปี้เหย นกหนูเหล่าเนี้ยมันฮู้ว่าเฮาตังหลายเนี่ยบ่ม่วนใจ๋ มันก็เลยเศร้าหมองไปตวย โศกเศร้าโศกาไปตวยเฮาเนี่ย แล้วก็กึ๊ดไปกึ๊ดมา ปี้เหย มันเป๋นกรรมวิบากอะหยังของเฮาเขากา ถ้าจะเกิดกับเนี้ย ปี้ตังหลายลองกึ๊ดผ่อ เฮาทำบาปทำกรรมไว้ เนี่ย ไปเซาะปูเซาะป๋ามาหื้อนาง หื้อแม่น้าเฮากิ๋น เป๋นก๋านไปสร้างบาปใหญ่บาปหลวงลอ บ่าเดี่ยวนี้ซ้ำลามใหญ่ขึ้นติ๊กๆ อะ ใจ๊เฮาไปเซาะสัตว์ใหญ่ ไปล่าสัตว์ โอ้ จะอี้ล้ำเหลือมันบ่ดีเนาะ เฮากึ๊ดไปกึ๊ดมา น้องกึ๊ดไปกึ๊ดมาละ เฮาบ่ต้องปิ๊กแล้วบ่ ถ้าปิ๊กไปก็จะเป๋นจาเอี้ย ไปสร้างบาปสร้างกรรม ควรตี้เฮาจะเอาตังหน้าเป๋นไปถ้าจะดี หรือไปเซาะหาฤๅษีจีไพรก๋างป่าก๋างดง เพราะแต่ก่อนสมัยดึกดำบรรพ์โบราณมันบ่ใจ้มีมหาวิทยาลัยอย่างบ่าเดี่ยวเนาะ มันบ่ใจ้ว่าจะไปวัดวังสิงห์คำ กดกูเกิลเข้าไป ก็เดี๋ยวสิริมันจะบอกฮะ เลี้ยวซ้ายไปอีกนิด อีก 500 เมตรเลี้ยวขวาอี้ มันบ่มี โพธิสัตว์เจ้าจันตะกุมารก็บอกหื้อปี้แนะนำ หรือว่าเสนอความคิด ว่าเฮาควรจะไปเซาะฮ่ำเฮียนศิลปะวิทยาก๋านต่างๆ เอาไว้ป้องกั๋นตั๋ว เพราะว่าเฮาอยู่กับแม่นานี่มันตึงบ่มีหยังดีขึ้น ก่ำลังปรึกษาหารือกั๋น ปี้ๆ ตึงสี่คนจะหันดีหรือไม่ จะใดก้อยติดต๋ามฟังกั๋นไปในผูกถ้วนตี้สามเน่อ ในผูกถ้วนตี้สาม จบไปละสองผูกในจ๋ำนวน 15 ผูกเน่อ ธรรมเรื่องนี้มี 15 ผูก ใผจะปู๋จา ปู๋จมปู๋จาก็ปู๋จาได้เน่อ ก๋านเตสน์ก๋านธรรม น้อมนำในช่วงก๋างพรรษานี้ ก็เจริญปอน ก็วันนี้เอาไว้แต่เอี้ยเนาะ เวลาต๊ายรายก๋านก็เดี๋ยวก็จะได้อู้ได้จ๋ากับญาติโยมศรัทธา ตั๊กตายกั๋นตังหน้าจอเฟซบุ๊กพ่อง ตลอดจ๋นตังบ้านตังจองพ่อง ตังหน้าจอตี้ปรากฏอยู่ต๋อนนี้ก็มีโยม อย่างพ่องวาสนา กันทวี กราบสาธุเจ้า โยมแม่สุปราณี รูมา และก่ำลังเข้ามาบ่าเดี่ยวนี้ก็ปรมาจารย์ พิทาจารย์ อาจารย์ชนพัฒน์ อุดมสิริโชค เข้ามาติดต๋าม ขอบพระคุณเนาะ แล้วก็มีโยมแม่สุปราณี รูมา บ่ได้จิมฝีมือเมินแล้วเนาะ ว่างๆ ก็แวะเข้ามาในวังพ่องเนาะ ตางร้องหัวแดง เจริญปอนคุณโยมเกษณา ลักษณะเกตดี สาธุเจ้า เจริญปอนแม่อุ๊ยน้องแฮกเกอร์ เจริญปอนคุณโยมชนจันทร์ ซอนคำเนาะ แม่อุ๊ยน้อง แล้วก็มีถวายก๋านต้อนฮับต้านเจ้าตุ๊ปี้มหาคมสัน จากเมืองป้าว กราบไหว้สาครับ ไหว้สาเหมือนกั๋นเนาะ เจริญปอนครูบอย เทพประสิทธิ์ ต้นเฮือด คุณโยมเกษินี ก่ำลังติดต๋ามฮับชมฮับฟังกั๋นอยู่ เจริญปอนคุณโยมจันทร์สาย แปงหลวง โยมปี้อัญชลี คำกิตติ คุณโยมสลินทิพย์ บุญเลิศ คุณโยมสุนี กองบุญ เจริญปอนโยมแม่นวลสิริ หินเขียว โยมแม่อรพิน ใจธิกร พิทาจารย์ มัคคนายก ปู่จ๋ารย์ ปนันอินโสม เตปิน วันนี้ไปตางใดจ๊ะ เจริญปอนปี้หนานจรัญ ปิยะจันทร์เน่อ อาสลมดอยซิว เจริญปอนปี้หมอมัทนา อำพันธ์ เจริญปอนคุณโยมทองคำ ทิวงศ์คำ ตึงหมดตึงมวลนี้อยู่ในหน้าจอเฟซบุ๊กไลฟ์ ก่ำลังฮับฟังฮับชมกั๋นอยู่ แล้วก็มีใผ นี่หยัง ตุ๊ปี้ขันชัยกะ ถ้าอ่านผิดสุมาเน่อ เป๋นภาษาอังกฤษ อ่านบ่ได้ อ่านได้พ่องบ่ได้พ่อง ลัดไป ก็ขอบคุณทุกท่านตวย ก็ขอบพระคุณอนุโมทนาบุญเน่อญาติโยมตังหลาย ช่วงนี้เป๋นช่วงของเทศกาลฤดูกาลเข้าพรรษา ได้มาสองศีลละ แต่ละตำบลแต่ละอำเภอ เปิ้นก็จะมีโครงก๋าน โดยเฉพาะก๋านเผยแผ่น้ำธรรมกำสอน ตางสารภี เปิ้นก็จะมีโครงก๋านพัฒนาคุณภาพชีวิต ถ้าตางจังหวัดของคณะสงฆ์จังหวัด กลุ่มหนุ่มสาวจังหวัด ยุวพุทธิกสมาคม องค์กรต่างๆ ก็จะเป๋นรายก๋านรถด่วนขบวนพิเศษ แล้วก็แต่ละต๋ำบลเปิ้นก็จะมีโครงก๋านแล้วแต่ตี้เปิ้นจะตั้ง โครงก๋านนั้นโครงก๋านนี้ ในก๋านเผยแผ่น้ำธรรมกำสอน ของป่าแดดนี่ก็จะเป๋นโครงก๋านอะหยังก็ ธรรมะของต๋ำบล ก็เจิญจวนทุกท่านได้ไปร่วมกั๋นเน่อ กิจกรรมต่างๆ เหล่านี้จะไปในระดับวัด ระดับต๋ำบล ระดับจังหวัดก็ไป โดยเฉพาะคลื่นสีขาวเปิ้นก็มีกิจกรรม ก็ยังน่าปลื้มใจ๋อยู่ ญาติโยมศรัทธาเฮาร่วมกิจกรรม อย่างวันพระวันศีลก็ยังมาเหมือนเดิม บ่มีหยังเปลี่ยนแปลงบ้านเฮา ศรัทธาเฮายังมั่นคง ศรัทธายังหนาแน่นอยู่นะ เพราะส่วนมากหมู่เฮาเจ้าข้าตังหลายฮู้จักแยกแยะผิดชอบชั่วดี เรื่องกรรมเรื่องเวร กิ๋นไปตานไปบ่ได้รับผลกระทบอะหยัง คนตี้กิ๋นก็กิ๋น คนตี้ว่าเปิ้นก็ตึงบ่เต้าใด หมู่เฮาก็ผนึกก๋ำลังกั๋นไปเน่อ หลายตี้หลายตางก็ตั้งสัจจะอธิษฐาน ลด งด งดสิ่งอบายมุข ว่าเป๋นเหล้าเป๋นยา ก็สุดแล้วแต่ ทำอันใดได้ตี้มันเป๋นบุญ เป๋นกุศล เป๋นประโยชน์กับตั๋วเก่าก็ดี กับครอบครัว กับประเทศชาติบ้านเมืองก็ดีเน่อ ตั้งสัจจะอธิษฐานบำเพ็ญไปเต๊อะ ก๋านสร้างบุญบารมีตบะเตชะธรรมนี้ มันก็ก้อยๆ เก็บหอมรอมริบขัดเกลาไป ไม้เป๋นต้น บ่ลุ่มปุ่มป่ำ เปิ้นเอามาขัดมาเกลา มันก็เงาก็งาม บ่าหินบ่าผาอยู่ในน้ำ ก็เอามาตกมาแต่ง แม้แต่เพชรพลอยเปิ้นก็เอามาเจียระไน ยิ่งเจียเข้าไปขัดไปมันก็งามก็ดี เปล่งประกาย คนเฮาก็เหมือนกั๋น ก็ต้องหมั่นขัดหมั่นสี แต่ขัดสีเฮาจะเอาหยังมา จะเอาแป้งตองมาถูก็บ่ได้ จะเอาน้ำยาปรับผ้านุ่มมาหดหื้อมันหอมก็บ่ได้ นอกจากศีลธรรม ศีลธรรมกำสอน คนใดทำก็คนนั้นได้ ปฏิบัติไป อะหยังก็ต๋าม ญาติโยมตังหลาย ตุ๊ลุงก็เกยย้ำ ป้อแม่ครูบาอาจ๋ารย์ มีพระพุทธเจ้าเป๋นต้น เปิ้นก็ชี้แนะชี้นำเฮา อันใดตี้เฮาทำแล้ว บ่เดือดร้อนใผ บ่เดือดร้อนตั๋วเก่า บ่ตุ๊กใจ๋ตั๋วเก่า บ่นำความเสื่อมเสียมาสู่ครอบครัว สู่ต๋น สู่ตั๋ว สู่วงศาคณาญาติ ประเทศชาติบ้านเมือง ทำไปเต๊อะ แต่อันไหนตี้ทำแล้ว มันจะเดือดร้อนเฮาโล จะเสียจื้อเสียเสียง จะเสื่อมเสียวงศ์ตระกูลงูเง่า นำความเสียหายมาสู่วงก๋านต่างๆ สู่หมู่คณะ เฮาก็ละก็นักไป ศีลธรรม หรือว่าหลักธรรมกำสอนก็คือธรรมชาติ เปิ้นตึงบอกโล เฮาอยู่กับธรรมชาติ อยู่หื้อเป๋น เย็นหื้อได้ อย่างตี้ย้ำบอกตะเกียะ จะไปมัว จะไปมอง ก็ไปผ่อ ไปเพ่งโต้ษคนอื่นล้ำไป แม้แต่อย่างเดียวเนี่ย ภัยแหมอันนึ่งก็คือ เนี่ย ภัยจากตี้เฮาหัน เฮาเสพข่าวนี่ก็ปอมันนะ เครียด เครียดอะเนี่ย หันข่าวนั่นข่าวนี้ แล้วก็ไปกึ๊ด ไปจินตนาก๋ารไปตวยเปิ้น ทั้งๆ ตี้บ่ใจ้เรื่องหยังเฮาสักอย่าง เฮาก็ไปเครียดตวย เพราะฉะนั้นก็พิจารณาคนเดียว เสพพ่อง ดูพ่อง บ่ดูพ่อง ดูแล้วก็พินิจพิเนาะพิเคราะห์เอา จะไปตวยกระแส มันจะเดือดร้อนนะ ก็ฝากเป๋นข้อคิดเล็กๆ น้อยๆ กับญาติโยมตังหลายเนาะ แถมอันนึ่ง ตุ๊ลุงพร้อมตึงคณะศรัทธา คณะกรรมก๋าน ก็ก่ำลังก่อสร้างกุฏิสงฆ์โฮงหลวงของวัดวังสิงห์คำเนาะ ก็เสร็จไปประมาณ 40-50% ละ อันเนี้ยก็ด้วยแรงจิตแรงใจ๋ของญาติโยมศรัทธา บ่ได้มีงบประมาณ อย่างอาจ๋ารย์ธงทอง จันทรสุ ก็อย่างเนี้ย ลืมจื้อ ถ้าบ่ผิดก็สุมาเต๊อะ เปิ้นอู้ได้ดีอะ วัดมีงบประมาณหยังมาอุดหนุน แต่ละวัดแต่ละวาสร้างกั๋นด้วยแรงศรัทธา ศรัทธา ปสาทะ ความเจื้อ ความเลื่อมใส อย่างวัดวังสิงห์คำนี่ก็ด้วยแรงศรัทธาของญาติโยม ตี้เกิดปสาทะ ความศรัทธาก็มาจ้วย ต๋อนนี้ก็เช่นเดียวกั๋น ยังขาดจตุปัจจัยอยู่ บางลูกบางองค์เปิ้นก็จะสร้างใหญ่สร้างแป๋ง ก็แล้วแต่ แล้วแต่ใผจะกึ๊ดนะ อย่างบ่าเดี่ยวตุ๊ลุงก็บ่ได้มาบังคับเนาะ นำบุญมาฝากเป๋นสะพานบุญ ใผมีเจตนาใค่ร่วมก็ร่วม เมื่อข่าวจะอี้ ตุ๊เจ้าไปแป๋งนั้นแป๋งนี้ก็บ่ถ้าหอมเนาะ ใผก็ตึงว่าแป๋งไป แล้วบ่ได้ก็แล้วไป อยู่ มันจะเสียดบ่ได้ก็ป่อยมันเสียดไป บ่ต้องไปซีเรียสหยังมัน จะไปดราม่า จะไปจ่มไปว่ากั๋น ถ้าเจตนาเฮาอคติบ่อยากจะทำแล้ว บ่ว่างานหยังบ่ต้องทำ เปิ้นประกาศหยังเจตนาเฮาบ่ไปละ อย่างตี้เปิ้นคอมเมนต์กั๋นนะ กูไป หยังก็ เราไม่ไปวัด เราไม่ไหว้ เราก็บ่ถ้าไหว้ ใผก็ตึงว่าหยังหื้อ อยู่ของเฮาไป อยากจะไปเป๋นไอ้แก้วไอ้คำ ไปเป๋นไอ้ปุ๊ดตี้แลนด์ ไปเป๋นก็เป๋นไป ตั๋วของใผของมัน คนตี้เปิ้นทำก็ทำไป ตุ๊เจ้าตั๋วใดเยียะบ่ดีก็เรื่องของเปิ้น ก็เยียะไป บาปกรรมก็ตอบแตนไป อันเนี้ย ถ้าเฮากึ๊ดได้จะเยียะ เฮาจะสบาย อันนี้ปากั๋นไป โอ้ ไปกึ๊ดเลิกอะ ศาสนาจะเสื่อม ศาสนาจะ มันบ่เสื่อม อย่างตี้อันเปิ้นแชร์ตุ๊ลุงทองบอกนะ ตี้ตุ๊ลุงทองเปิ้นอู้ก็มีสาระเหรอ อย่าไปโต้ษ ถนนเปิ้นแป๋งหื้อจ๊าดดี เทคอนกรีต แล้วก็ลาดยางแหมแน่น รถมันไปจนคนเดียวมันน่ะ ก็ต๋ายแล้วอี้ ถนนนี้บ่ดีอี้ จะไปเหมารื้อถนนขว้างหมดอี้ อันเนี้ยฝากเป๋นข้อกึ๊ดกับต้านตังหลาย ถนนก็เปรียบเสมือนน้ำธรรมกำสอน เปิ้นก็ชี้แนะ ชี้นำ ตังหน้านี่มีโม่งเน่อ ป้ายเปิ้นก็บอก หื้อเลี้ยวขวาเน่อ หื้อใจ๊ตางเบี่ยงเน่อ ก็ปากั๋นไปอยู่อะ ไปแล้วมันไปตกโม่ง หรือมาจนต้นไม้ใหญ่ก็ต๋าย ก็ถอน ก็เผา ต๋ายกั๋นเนาะ มันไปมีอย่างหั้น นี่ใหญ่จะไปขุดมันขึ้นมาแหมก็บ่ได้ อันเนี้ยง่ายๆ จะไปคลั่งไคล้หยังล้ำไปเน่อ ป้อออกแม่ออกตังหลาย ฝากกับทุกท่านตวย กิ๋นไปตานไป เฮาสบายใจ๋ อันใดตี้ทำแล้วเฮาสบายใจ๋ ยังบ่เดือดร้อนใผ อย่างตี้ลุงบอกตะเกียะ ก็ทำกั๋นไปเน่อ แล้วเฮาจะได้มีสุขภาพจิตตี้ดี จะไปกึ๊ดว่า อันนั้นก็บ่ดี ศาสนาบ่ดี อันนี้ศาสนาเสื่อม มันบ่เสื่อม อยู่กั๋นไปต่อไป คนใดเสื่อมก็กำจัดออกไป ก็ฝากเป๋นข้อกึ๊ดเล็กๆ น้อยๆ ลองไปกึ๊ดพิจารณาและนำไปปฏิบัติ วันนี้เวลาหมด หมดเวลาแล้วเนาะ ตังบ้านตังจอง ดักปิ้งบินบอย ตุ๊ลุงก็เปิดอยู่แล้วฮะ โทรศัพท์บ่ได้ปิดหรอก ไม่มีใครโทรมาสักสาย ไม่เป็นไร ก็อู้ไปจ๋นเวลาหมดละ ขอนำรายการจากไปก่อนเน่อ ปะกั๋นใหม่วันต่อไปในเรื่องของแปะคำ กราบขอบพระคุณทุกรูปทุกท่านเน่อ ต้านเจ้า อะหยังก็ ป้อเลี้ยงสันป่าฝ้ายก็เข้ามา บ่ได้ตักได้ตาย ขอประทานอภัยตวยเน่อ หลวงป้อท่านพระครูสิริวชิโรภาส จากสันป่าฝ้าย รองอำเภอเมือง แล้วก็มีคุณโยมนี่นะ สุพรรณี ก็ก่ำลังเข้ามาตวย เวลาหมดแล้วเน่อ จากกั๋นไปก่อน ปะกั๋นใหม่ในวันต่อไป ขอความสุขสวัสดีจุ่งบังเกิดมีกับทุกท่านเน่อ อยู่ดีมีสุขเหมือนกั๋นจุ๊ต๋นจุ๊องค์จุ๊ผู้จุ๊คน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง